ครึ่งโตก็ให้ มึงเห็นอีปิ่นนำแม่ล่ะ แม่สิหัวเฮ็ดหยังนี่วะ โอ้ย กูเห็นหน้ากูกล้องกูอยากอาย มันงามโพด กูอยากอายกล้อง แม่น อย่าแนมกล้อง เฮาก็หันพุ้นหันพี้ แม่น เออ นั่นแหละ ธรรมชาติ นั่นแหละ เออ บ่ได้ดอก กูว่าเบิ่งทรง บ่ได้ บ่ได้ เอาเบิ่ง ก็ว่านำหัวนำกับไม้กับหัวไปแต่แม่ตัว เออ โอเค เอา เว้าสมัยตอนเป็นสาวให้พี่น้องฟังแหน่ เออ แล้วสมัยแม่เป็นสาวนะ แม่ โอ้ แต่กี้แต่ก่อน เออ มันบ่มีน้ำใส่ แม่ไปเอาจั่งใด๋ เฮ็ดจั่งใด๋ บ่ มึงมันสุขสบายโพด นั่น ครึ่งโตก็ให้ มึงเห็นอีปิ่นนำแม่ล่ะ แม่สิหัวเฮ็ดหยังนี่วะ โอ้ย กูเห็นหน้ากูกล้องกูอยากอาย มันงามโพด กูอยากอายกล้อง งามอยู่ ตลกแต่แม่เอ้ย อีหยังปิ่น โอ้ย ขายของ ขายของจ้าเว้ย นี่ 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 บ่ได้พอเทื่อ บ่ได้พอเทื่อ โอ้ย น้ำตาแตก น้ำตาแตก เอาเร็ว ๆ หัวไหล เร็วๆ นี่ มาเว้าเรื่องผีให้พี่น้องฟังเร็วๆ เว้าเรื่องผีอันไหน มาพี่น้อง อันนี้ ยายน้อยน่ะ เบิ่ง นั่นบ่เคยถ่ายคลิป เฮาบ่เคยถ่ายคลิป เฮาเลยบ่เฮ็ด บ่ฮู้สิบรรยายเนาะ ขายของได้เว้ย ไอ้ปวดหัวนำ เฮ้ย ปวดหัวบ่ออกเสียงมันบ่ม่วน ได้ เฮ้ย เฮ้ย ติละเอา ไอ้ยแม่เอ้ย เจ็บท้อง โอ้ มาหาเฮ็ดผีบ้า ถ่ายคลิปบ่เป็น เฮ็ดเป็นแต่ผีบ้า เจ้า อ่าฮะ เจ้ามาใส่หนัก เรื่องจริงว่าละ ไอ้ผี กูแข็งเอง เจ้า เบิ่งค่ะ เบิ่งค่ะ เหงื่อแตกเลย มันถึงสิเศร้า ว้าย แข็งแล้ว แข็ง เจ็บกล้าม เจ็บกล้ามขา ตลาดปิดตายอ่ะ อ่ะ เดี๋ยวปิดตาย เดี๋ยวมันสิเห็น ตลาดปิดตาย ตักน้ำพูนหน้าหน่อยพูน เออ ตักน้ำหน้าน้อย เออ จอดนะแม่เว้ย บ่จอดนะ อ่ะ ปิดล็อกของหมู่ สิเว้านิทานผีให้ฟัง เออ มา เออ เร็วๆ สมัยตอนแม่เป็นเด็กน้อย สมัยเป็นสาวๆ น่ะ น้ำบ่มี แม่ไปเอาน้ำมาจังใด๋ แต่หมู่เจ้าบ่ทันใหญ่ แม่ไปตักอยู่หน้าน้อย ไปแล้ว เขามีงานบุญบวชอยู่นี่ล่ะ บ้านเฮา เราใกล้ๆ เฮือนนี่ล่ะ แม่ก็ไปตักตี 4 เออ ไปแล้วไปก้มตักน้ำในสระ ในสาง อยู่ไส นาน้อยทางใดแม่ ทาง นาน้อยพู้นทางเว็ดออกพุ้น ที่มีต้นมะขามหั่นนะ เออ นาตา เออ เออ หนูจำได้อยู่ นาตาบอน อันนี้ลงสางไปได้มาหาบหนึ่งแล้ว หาบที่สองไป เออ ไปฝันไปเห็นอันอีขาวๆ จักว่าอีหยัง